บาสจำเรียบสัวบางปอนได้กระพงแต่ตามด่านคลิปวิดีโอบอกย้ำบาสทั้งไงนี้บานจูบเครือญาติที่ทำไมบางทีหายบาสให้ขยมก็เมียนปอนเมียนทำไมอันปีอสตบราณเชียบาลรูปจะใส่บางในบาสให้เลยดำใบบางปอนจีบบ้ามักจูนพิซาน้ำปังหาปริกหาไปปรักจมูกขยมสันให้จำขยมรีบรอบองปีกาบซ้ำในถนำอสตโบราณเชียบาโรคตะไซบอปอนขมายืงจิจรานแต่เมียนวีจำนาชื่อจอกใดจอกจึงจะแก่หรือจอกกะละใดกะละชื่อเงินจังนะจังเขียมบานทวรุยให้เมียนประสาทเพียบจังให้จังบอปอนขมายืงทวตามเอาไว้ได้เขียมเมียนคือจังใจกลุ่มแรกนับบอมปองขมายืงดอยมันบักกันลอยกันปลายเต้คือจังบอมปองขมายืงทัวตามเต้ยืงจีสัสบายให้ปัวเอาไว้ได้เขียมทัวสับไงนี่คือมีกำลังมุ้ยทายจังแต่จุยขมายืงเอากรุบกรุบเนี่ยเมียนสกปรกหล่อเมียนรกสีตะตูเตียนเมียนบานกรุบเนี่ยนั่นคือจีกรุบน้องปักยามายบานอะไรสมจุยพิซาฮาเปรย้อมมาหาไปปรึกแล้วมีน้ำปังให้จมูกน้ำไตรคอบ้านไงเนี่ยไพลมอนเต็มบ้านสมเชยมาน้ำปังไตรคอปูยืงอัดบ้านใจใจนาบ้านยังอายหกใบในขนมเตี้ยหรือก็หาไปปรึกในเตี้ยทางบ้านหลายมวนสมชมเรียบบอมปอนท่าเอาไว้ในขยมบานปราบปีศาจโบราณปีทางไงมนระเบียบสำทนำตามประดายจักรได้ในสังเดกาในจุกชมในวัดปุตรีนะมันคือท่าทนำน้ำประกายนะประดาสายมันคือขยมหอบรอดทางไงเป็นประดาสายด่าตะทูมองมองมาเป็นการโรคไอเดนคือเอามันแทนให้มูเทียดประปรายได้ขยมบานบางหายนั้นก็หล่อได้มาบรรยายเตอร์เอาไว้ได้ขยมบานบางหายนั้นคือจีสดโบราณขมายได้ขยมมูเตะครุ่นอายง่ายมามันเหมือนจะตัดปราบบอมโอนให้
คลุนไอ้บานสาแต่ว่าคือทเวให้ๆบานดังคุณภาพพอเวียบาดอะไรนี้สระสระบาหาไปประคายงานในเรียงงานติดบาดนั่งมันเจียมหกขมายอย่างเนี้ยนี่นุ่มปังไอ้ฉันเต้อมีอาการปลายติดได้บาดให้เราพิยาหาไปประคายเขยมนั่งบังหาย
อาไปในบ้านสัญญาชมวยบอมโอนนั่นคือบางแห่งทนำเนี่ยได้ชื่อตะไซถือตะโซงจะให้บองบองได้กอดในไอเนียสมบทนั่นคือบองใส่เนี่ยกอดแต่งตะโซขย่อมได้กอดจอบตะไซตะโซงในเปย์ได้ขย่อมบางแห่งปีกาโฮบรึงปลอดพลายนั่นบัตรชื่อไอเซมเซงนั่นบาทอะไรนี่ทนำนี่คือทนำตะไซจอมแต่รองบัสันเชียเนี่ยดำเนินเวจุ่มได้อาจจะฝึกซ้อมเต้เงี้ยๆเตบาดวิธีซ้อมนั่นคือตาสู้รอเต้ไอ้ก่อนน่ะในไอ้เนยสมบทนั่นดังเมียนสราซออดខ្ញុំអត់ដឹងទេណាបាទតែនឹងយើងអាចយកស្រាឯផ្សេងជំនួសក៏ខ្ញុំដឹងដែរបាទព្រោះយើងអាចយកស្រាសអានឹងវាល្អបាទឥឡូវដើម្បីជ្រាបច្បាស់អញ្ចឹងឥឡូវខ្ញុំហូបឆ្នាំនេះសិនព្រោះអាឆ្នាំមិនដេញផ្សំតាមប្រសងហ្នឹងគឺមានប្រសិទ្ធភាពណាស់បាទឬត្រូវផ្ដាសាយនឹងហ្មងគឺខ្ញុំញ៉ាំទៅតែពេលផ្ដាសាយគឺត្រូវតែម្ដងបាទហើយក្រោយពីញ៉ាំអាហ្នឹងគឺសុខភាពយើងល្អបាទឡើយពិសាមួយគ្រាប់សិនចាំខ្ញុំនឹងបង្ហាញពីរបៀបផ្សំថ្នាំរបៀបឈឺសរសៃបាទយើងញ៉ាំអាឆ្នាំហ្នឹងវាអត់មានប៉ះពាល់សុខភាពទេព្រោះរបស់សត្វយើងយកមកស្លដាំរាល់តែថ្ងៃណាដូចជាដេងដូចជាមៀនដូចជាខ្ញីបានបានយើងយកមកពិសារាល់ថ្ងៃគឺឱសថបុរាណហ្នឹងគឺល្អណាស់វាមិនចំទាស់អីដើម្បីតែយើងហូបវិញណាបាទឥឡូវហ្នឹងនេតិផ្សំឆ្នាំក៏ខ្ញុំជម្រាបទៅបងប្អូនដើម្បីឲ្យបងប្អូនដឹងបាទរបៀបផ្សំថ្នាំឈឺសរសៃដែលភាកច្រើនសម្ដៅទៅលើបរិសុទ្ធស្ត្រីដែលមានវ័យចាប់ពីអាយុ40ឆ្នាំឡើង30ក៏មានឈឺដែរបាទអញ្ចឹងយើងអាចផ្សំតាមខ្ញុំទៅនៅពេលណាដែលយើងឈឺសរសៃដូចជាឈឺសន្លាក់ដៃសន្លាក់ជើងជង្គង់ចង្កេះកន្លែងណាដែលយើងសរសៃរួយអញ្ចឹងណាយើងអាចផ្សំបាទជាដំបូងហ្នឹងយើងយកផ្លែក្របមានក្របមានយើងហ្នឹងចំនួន60ក្របយកទៅដំវាឲ្យបែកខ្ទេចបន្តិចទៅហើយបន្ទាប់មកយើងយកក្រូចសើចចំនួន10ផ្លែក្រូចសើចយើងនឹងបកកែណាបាទយើងចាត់ជាចំណិតស្ដើងស្ដើងហើយយើងយកស្រាសកន្លះលីត្រយកហើយយើងទៅទិញ10កែវមួយឬក៏យើងទិញកដុងមួយមកយើងយកមកចាក់ហើយច្បុកច្បល់គ្នាត្រាំវាទុកទៅក្នុងដបហ្នឹងណាទុកឲ្យយូរត្រាំហ្នឹងរយៈពេល1ខែបើច្រើនជាង1ខែក៏ល្អដែរព្រោះយើងយកស្រាសយើងយកស្រាសសុទ្ធទៅដែលយើងស្រាសដែលយើងមកងាស់តាមស្រែសុកស្រែយើងណាដែលគេមកងាស់ឲ្យដាក់ដែលយើងកឲ្យស្រក់តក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 អាហ្នឹងប្រកែណាស្រាសហ្នឹងបាទហើយនៅពេលដែលពេលយើងប្រើប្រាស់យើងយកក្រោយដល់ពេលយើងទុករយៈពេល1ខែឬក៏ជាង1ខែហ្នឹងយកអ្វីដែលយើងឈឺយើងយកមកលាបរឹតហ្នឹងកន្លែងណាដែលយើងឈឺកន្លែងណាដែលយើងតឹងតែងនៅក្នុងខ្លួនសរសៃយើងយកមកលាបរឹតទៅក្នុងមួយថ្ងៃពីរដងហើយធ្វើបានតាមអាទិត្យដល់ថ្ងៃគុណភាពវាគឺដឹងថាបាទនឹងជាសះស្បើយបាទឥឡូវនេះមិនត្រឹមតែអ្វីដែលខ្ញុំប្រាប់ហ្នឹងខ្ញុំបានអនុវត្តរួចហើយយើងទិញជាពីដងមួយឬក៏កែវជ័រមួយមកហើយយើងចាក់ស្រាសដែលកន្លះលីត្រហ្នឹងយើងចាក់ចូលហើយយើងយកក្របមានតែយើងដំបែកហ្នឹងយកមកចូលដែរយកចូលត្រាំហើយបន្ទាប់មកយើងយកផ្លែក្រូចសើចដែលយើងចាត់ជាចំណិតហ្នឹងយកមកចាក់ចូលត្រាំរយៈពេល1ខែឬយូរជាង1ខែនៅពេលណាដែលយើងត្រាំហើយយើងទុកចោលទៅបិទគម្របចោលស្រួលទៅដល់ពេលរយៈពេលជាង1ខែឬក៏2-3ខែយូរកាលណាល្អកាលណាព្រោះដោយសារស្រាសយើងយកអាស្រាសយើងបិទនៅតាមផ្ទះដែលយើងធ្លាប់នៅតាមសុកស្រែចម្ការគេបិទអង្ករណាស្រក់ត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 ក់អាហ្នឹងមេស្រាហ្នឹងយកមកឬក៏ស្រាយើងធម្មតាដែលយើងបិទហើយហ្នឹងយកមកត្រាំទៅ
ยมมาเลียบตรังนายไงกลายนายยังชื้อขนมระยะเปรย์ตามนั้นคือยังตามขนมมาขายเชียงมาขายนั้นให้ยังยังมาเลียบกลายนายได้ไปชื้อยังยอมมารัดในกลายนั้นเต้าบ้านไอ้ยังรัดมาขนมมาทั้งไอ้ปีดองไอ้ขนมระยะมาเปรย์มาตัดยังดังไงเอาไว้ได้ยังชื้อยังไอ้ทูสราวะไอ้เจี๋ยฉันเอาไว้ได้ขนมบานปราบสมบองปอนทัวตามยมเต้าบ้านมันอาทวิกาไอเตลบอสตะเมียนสรูนะพลายกรอบเมียนนั้นสกยงสบูนะพลายเมียนลุมากระกุมมากระดิไอโกรซอยนั้นสบูนะเป็นคอยเตะบริษัทยังมีจุดกาเมียนยังติดไปเมียนมาบันไอยังเมียนโกรซอยอัตสราซอยังติงสราซอเกียเตะบางยังไอผลิตสราซอคุณไอนั้นเมื่อไม่อ่อไอบาทยังในสกสายจุดกาคือสรูไอเนี่ยในพนมเปงเรียงประบาดเจ็ดดอยซาไว้แต่ยังติงต่างอ้อพอท้ายก็งี้ได้ขนมกาเราบานอเมียนแต่ปนังเต้ได้ขยมบานจำเรียบแต่บอมโอนไว้ได้ขยมอเมียนบ่มนองละอ่อนนั่นคือปราปีธนามระเบียบรัดกมอ้อยจวบแต่ใส่แต่ส่งบานจมปัวมนุษย์ดามียนวัยจมหน้าจับปีสามสับหลังเต้คือยังทเวกิกาจราไปจวบได้จวบเชิงจังนะไอ้มนุษย์จัดใจห้าหกสับจัดสับหลังแล้วก็มีการชื่อทศไซจูโซนั่นคือรัตเตอร์วีมีคนเพียบบาทบาทอะไรนี้กลายปีบาทเข้มมารีบรอบเอาไว้ได้ทนายได้เข้มปราบนั่งอะไรเข้มยำกาแฟติดตัวพวยงยำหมากาแฟอะไรกรอบอะไรเนี่ยลุงสอดโบราณนั่นนี่ก็มันไอ้ได้มันปักปอสกับเพียบไปผู้ทำขมายเยอะสู้ได้บาทบาดอะไรนี้จงมันจำนี่ยังก็สมเลือกใจตั้งปีสลายนอกรตดบอมโอนแต่บานยกจะตกดะอัมพีชแนลปิศวันพีเอฟักยมนี่อย่างขนมหนึ่งกราบเตะแต่ใจแต่ตามนานเอาไว้แต่ขยมบานทเวนั่นคือทเวดอยสดจัดจุดดาวพิเชียบรอดเข้ามาไอ้มันทาแต่ปดอลในทวิกาปีบอมโอนเข้ามาในไอ้นี้สมอเตยำไทม์แต่งปอดในจำในดังแต่ขยมเมียนแจดังมันติดมันตัวจูนตาดาวปลอดขมายเอาระเบียบการรู้นึกระเบียบการซ้ำทนายมาสดโบราณปราบแต่กวาดนำไปไอ้กวาดนั้นยกแต่ทเวคือสมัยมันออกทวิกาเตะนำไปไอ้บอมโอนนั้นรู้พอดได้เนี่ยจำนายทวิกาดอยซายืนจีบเพียบมันเซอร์ชิมเมียนสบโฮฮีจีบซะบอมป์องพิเชกาสิกอก็โดยเชี่ยกรรมกอกรรมการนี้ก็โดยเชี่ยบอมป์องเข้ามายังได้เมียนไว้จำหน้าได้กดจะหายก่อนมันดังรกทวิการณ์บ้านบ้านอะไรนี้จงมาจบนี้คือยมกระสมเลือกใดจูนเปอร์ประสัตพอใจดาวบอมป์องเข้ามาตู้เตียงปิภพโลกได้ตามดานในวิตาโอปักยมนั้นจูบแต่สิกได้ศกสิกได้จำรานรกซีตัวตู้เตียงเมียนบ้านจีบใช้นักปอเปรียดทั้งบนปากกาคืออายุวันละสกขะปะละกำใบคลีเคลียร์ลายสมอกุลสมจุมเรียบเรียบบัตร